오늘은 커브를 타고 나왔어요. 엊그저께 아론이를 신나게 탔으니까 오늘은 또 커브를 신나게 타줘야죠. 다음 도시는 충주입니다. 진라면 먹자. 진라면. 꽈추가 어마무시하게 큰 거야. 그래서 장가를 갈 수가 없어. 너무 어마어마하니까. 오, 두 마리. 안녕하세요. 림보 달림보. 하하. 지금 5시 25분 이제 해가 막 뜨고 있어요. 날이 좀 흐리다. 낮에 너무 덥잖아요. 그래서 오늘은 좀 일찍 가보려고. 오랜만이네요, 이렇게 새벽에 일찍 나오는 것도. 오늘은 커브를 타고 나왔어요. 엊그저께 아론이를 신나게 탔으니까 오늘은 또 커브를 신나게 타줘야죠. 아침 공기가 풀냄새가 싹 나면서 일단 저는 1차 목적지 이제 게으른 악어. 근데 너무 일찍 도착할 것 같은데. 게으른 악어까지 이거 커브 타고 가면 한 2시간 걸릴까요? 7시 반, 8시 반. 게으른 악어가 10시 오픈인데, 그러면은 청천면에 행운국수 가가지고 비빔면 싹 조지고 가자. 괜찮다, 그것도. 그죠? 아침을 먼저 먹고 커피 한 잔 거기서 마시고, 게으른 악어 가가지고 또 커피 한 잔 또 마시고, 그러고 나서 점심때쯤에 계곡 가가지고 한참 더울 때 물놀이 한번 해주고 고기 한번 잡아주고 그러고 오면 되겠다. 평일날 이렇게 나가는 것도 오랜만이네요. 가봅시다. 오랜만에 또 이런 거 보네. 이슬이 물방울이 나뭇가지에 잔뜩 맺혀가지고 전날에 두드려 맞았어요 지금. 물방울 겁나 떨어져. 나무 밑에 지나가. 지금 청천에 다 왔는데 6시 반. 행운식당이 8시부터였나? 8시네 1시간 반 남았네요 여러분. 새벽에 나오면 이렇게 또 문제가 돼. 뭐 문 연 게 없어. 망망 야, 고추보소 새끼고. 고추보소. 일단 그 편의점 가가지고 커피나 한잔 먹자. 급할 거 없어요. 왜? 나 휴가니까. 요거 아메리카노, 하드 아메리카노 라지로 하나 결제해주세요. 레귤러 컵으로 했다. 수고하세요. 바보같이 라지 사고 레귤러 컵에 담았다. 똥멍청. 똥멍청. 머리 헬멧 쓰자마자 머리 간지럽노. 진짜. 이거 가면 요 4차선 타는 건데, 이거 4차선 타는 거니까 일단 시내로 갈래. 왜냐면 시간이 남아 돌기 때문이지. 시간이 남아 돌기 때문이지. 괴산을 지나서 다음 도시는 충주입니다. 구름 위에 산봉우리만 쫙 나와있어. 멋있다. 저 산봉우리 봐봐. 저게 여러분은 한라산이에요. 한라산, 저쪽에 이제 소백산. 엄청 높은 산들이라 여기서부터 보이네. 아침에 일찍 오니까 뭐 차도 없고 설렁설렁 가기 너무 좋은데? 리리리리리라라라라. 와우. 와우. 결혼할까
여긴데 지금 아무도 없어가지고 저 앞에 가면은 또 저기 휴게소가 큰 게 하나 있거든요. 유람선 타는 데 하나 있어요. 단양까지 와버렸다는. 일단 선착장까지 가서 뭐 주소 쳐먹을 거 있으면 주소 좀 쳐먹고 그래. 장해나고 여기 아닌가? 오씨, 여기 맞아. 여기 맞아, 여기 맞아. 카페 열었네? 아닌가? 열었으면 가보자. 여기서도 한 잔 먹고 그 뭐야, 저 게으른 아가 가서도 한 잔 먹고 뭐 다 먹으면 되지 뭐. 오, 분위기가 씨. 오. 계세요. 바닐라 라떼 뜨거운 걸로 하나 주세요. 맛있다. 피곤하기 시작했어. 게으른 아가 가서 라면 하나 때리자. 너무 배고프다. 너무 일찍 일어났나봐. 피곤해. 유턴 기가 막혔다 씨. 게으른 악어의 땅게. 와, 힘들어. 저 1번이에요. 오늘 처음이에요? 키오스크는 1번이구나. 진라면 먹자. 진라면 조그만 거. 조그만 거. 김치만 있으면 될 것 같은데? 사장님, 물은 조금만 넣어주세요. 네. 좋아. 네. 이렇게 먹으면 좀 이탈리아 사람들이 요거 좀 덜 하겠지? 림보 달림보의 라면 끓이기. 됐어. 한국 사람은 절대 이거 가만 놔두지 않지. 이렇게 접어야지. 한참 끓이다가 끝. 라면 끝. 라면 먹는 사이 이제 해가 바짝 떴거든요. 돼질 것 같아요. 야, 계곡 들어가기 딱 좋겠는데. 와, 더워. 더워. 와우, 시원해. 시원해. 우후. 이거 되게 시원해요. 아이스게 같은 거 들어있는 이거 뭐라고 하더라? 넥 슬라이스? 아이스넥? 하여튼 쿨 넥
뭐라고 하더라? 생각이 안 나네. 아, 또 복숭아는 또 우리 조치원 복숭아가 최곤데. 아시죠? 조치원 배 복숭아 유명한 거. 왜냐면 달림보의 꼬꼬무. 이 조치원이 음기가 세요. 여자들 기가 세. 그래서 조치원 여자들이 기가 엄청 세. 아주 보통 센 게 아니야. 음기가 센 곳이라 귀신도 많이 나오고, 복숭아 배 이런 게 다 음기가 강한 작물이거든요. 그래서 조치원에서 잘 나. 아, 진짜로 조치원 여자들 기가 엄청 씨예요. 그냥 센 게 아니야. 엄청 씨야. 아주. 키보드로 칠 수 있나? 진짜로? 하여튼 엄청 씨야. 내가 조치원 여자를 만나봐서 알아. 씨야 아주. 왜 조치원이 조치원인지 아시는 분? 달림보의 꼬꼬무. 옛날에 이제 일제시대에 일본 쪽발이 새끼들이 조선에 물자들을 수탈해가려고 경부선 철도를 건설하지 않았습니까? 그 당시 얘긴데, 마을에 꽈추가 엄청나게 큰 총각이 살고 있었어요. 꽈추가 어마무시하게 큰 거야. 그래서 장가를 갈 수가 없어. 너무 어마어마하니까. 자물쇠에 비해 열쇠가 너무나도 큰 거지. 꽈추가 너무 큰 게 너무 원망스러워서 이거를 잘라버려야겠다, 그런 생각을 가지고 철도에 갔어. 철도에 가서 꽈추를 탁 올려놓고 이제 기차가 지나가기 기다릴 거지. 칙칙폭폭 칙칙폭폭. 그러다가 이제 조치원역 근처에 다 왔어. 근데 웬걸 어떤 놈이 꽈추를 이렇게 철길 위에 올려놓고서는 엎드려 있네. 기관사가 깜짝 놀라가지고, 야, 조치와 그걸 이제 승객들이 듣고 이제 조치원역이구나. 그래서 조치원이 된 거야. 조치와 진짜입니다. 역사적 사실입니다. 이거 팩트. 우리 손주의 꽈추 클라스. 자, 어쨌든 이제 18km 남았네요. 난리 났다. 이 좁은 길에 갈 수 있겠니? 못 갈 것 같은데. 못 갈 것 같은데. 히히, 오도방 타고 다녀. 오도방 타고 다녀라. 나도 옛날에 여기 올 때 저래가지고 진짜 한 3km는 빠꾸 했나봐. 이 새끼한테 입만 벌리면 거짓말이 자동으로 나와. 여기. 저기. 다 준비해왔어. 속에 입고 왔어. 그런데 여러분, 저희들 항시 비암 조심해야 됩니다. 비암. 오, 물 개 시원해. 와. 미친놈. 여기. 이 자리에요, 이 자리. 비암이 있나 없나 잘 보고. 짜짜짜짜, 여기다. 잡았다. 내 자리다. 물 한번 들어가 볼까요?
예전에 비해서는 물이 많이 없네요. 예전에는 거의 가슴까지 물이 차 있었는데 물이 많이 없네 생각보다. 떡밥을 맛있게 잘 뭉쳐주고요. 저절로 내려가 볼까요? 후이야. 어? 내꺼 인어공주. 내 인어공주 빠졌어. 내 인어공주. 내 인어공주. 여기다가 떡밥을 달아주면 돼. 잡았다. 우후. 유후. 또 잡았다. 예. 오, 두 마리, 두 마리. 두 마리. 안무로. 오, 히트, 히트. 와. 와, 왕건이다, 왕건이. 와. 왕건이, 왕건이. 가자. 이제 집에 갑니다. 저로 점프를. 우쩌쩌쩌쩌. 와. 여기 있다. 인어공주 쌌다. 인어공주. 신데렐라. 신데렐라? 아, 백설공주인가? 백설공주 찾았다. 찾으면서 가야겠어. 못 찾았다. 하나 잊어먹었다. 졸라 힘들다. 날벌레. 시원하다. 지금 안에 다 젖었어요. 레깅스 입은 거. 배고프다. 이게 물놀이하고 육개장 하나 탁 먹어줘야 되는데 그만두고 가자. 피곤하다. 물놀이 했다고 진짜 피곤하긴 하네요. 물고기는 다 놔줬어요. 그거 잡아가서 뭐해. 디스토마 걸려. 집까지 80km, 1시간 반 남았네요. 집에 가서 점심 먹고 낮잠 자야지. 물을 무서워해서 딱 저 정도, 요 정도 골반 이상 들어가면 무서워. 귀신 나, 물귀신 나가, 물귀신. 물귀신이 다리 잡고 강바닥으로 끌고 들어가요. 큰일 나, 큰일 나. 아, 가면서 뭐 좀 먹고 갈까? 너무 배고파. 지나가는 길에 청천면으로 살짝 빠졌다가 가보죠. 끝장 봐야지. 오늘 나온 김에. 바로 여기 행운 식당.
안녕하세요. 안녕하세요. 비빔국수 하나 주세요. 아. 행운식당 기가 막히네요. 너무 맛있어. 비빔국수 매콤하니 존맛탱이네요. 일단 사장님이 되게 친절해. 여기가 재작년인가 작년인가 사장님이 바뀌셨거든. 그때 처음에 사장님도 되게 친절하셨었는데 지금 바뀐 사장님도 엄청 친절하시네. 딱 들어가면 느낌이 있어. 아, 친절한 식당이구나. 맛은 둘째치고 일단 친절해. 그래서 먹는 내내 기분이 좋은 식당. 맛은 또 덤이고. 저는 이제 모든 일정이 다 끝났고 집으로 복귀만 하면 됩니다. 여기서 약 1시간 정도 걸릴 예정. 자, 그럼 집으로 신나게 달려보겠습니다. 그리고 다음에 즐겁게 한 발에 하면서 영상을 찍어보도록 할게요. 더워. 안녕. 또 다음에 봐요.